శివోము తండ్రి శివో నాయనా నాది శంకరుడా తల్లి పార్వతి తల్లి గంగాదేవి జలగంగాదేవి సెలవుల్లు మాత నా తండ్రి బ్రహ్మదేవా తండ్రి విష్ణుదేవా తల్లి సరస్వతి తల్లి లక్ష్మీదేవి దేవాన దేవతలక్క జల్లెళ్ళు దిగిరాని తల్లి నిండుగానైనా దేవాన దేవతలు మెచ్చుకున్న కళ్యాణం నేను చేసుకున్నా నేను పుట్టాల బట్టి పులి పాలు తాగి పూజల్లో కోరి నాకన్నా తండ్రి నాకు పుట్టంగా పురుడు లేదనైనా పెరగంగా పెళ్లిళ్ళ కడిగోరైనా పెళ్లిళ్ళు కోరి నాకన్నా తండ్రి నేను పడరాని కష్టానైనా ఎగరాని కష్టాన్ని మోసిన తండ్రి లోక శంకరుడా నాకు కుల మతం లేదా సబండ జాతికి సల్లాని తరణి నేనుండగుడా మొక్కినోని మోక్షాన్ని విచ్చడనైనా ఎక్కిరి చవానికి ఏడేండ్ల ఎట్ట పెడతా ఏడు పిల్ల మన ఎంట పెడతానైనా నా మాయనైనా తెలవారి మూర్ఖుల్లునైనా నది కొంత బాధ పెట్టిరి తండ్రి నాది కోగుల్ల పుట్టల్లనైనా నాకన్న తండ్రి పువ్వుల్ల ఉట్టి పువ్వుల్ల పెరిగి పుట్టెడు పూజలు కోరి ఎడ్డి కాలుగా వల్లనైనా కొన్ని సిక్కులు రా తండ్రి శంకరుడా నా దిగిరాని తల్లి నా తోడ పుట్టే కజల్లెళ్ళు అన్నదమ్ముళ్ళు నా తాత బాంధవులు తల్లిదండ్రులారా దేవాన దేవతలు సెలవుల్లునైనా ఈ పొద్దునైనా లోకాల శంకరుడా నగన్నవాడా విష్ణువీశ్వరుడా నా సెల్లిన్న రక్తమైనా పడిగ రూపాన్ని ఎత్తినైనా పడిగయ్య నేను ఏడు శిరసుల ఎల్లమ్మనయ్య ఎలకోడి భక్తులకి సంగవయ్య లోకాల శంకరుడా నాకన్న తండ్రి లోక శంకరుడా నేను మట్టిలా ఉట్టి మావురాల ఎల్ను పుట్టాల ఉట్టి పూజరేను కమ్మను రాసుల్లో ఉట్టి రాయిగంటి ఎల్లమ్మనైనా నన్నగన్నవాడ లోకాల శంకరుడా పచ్చి పాలు తాగే బాబనింటి ఎల్లమ్మనైనా ఎప్పుడు నాకు ఎదురైందో బిడ్డ అప్పుడే నా కళ్ళు మూతపడ్డాయిరా నాకు ఎప్పటికి బిడ్డ మన మాంస నాకు నచ్చది బిడ్డ నేను కోగుల్ల పుట్ట నా భక్తులారా మీరు ఏడ ఉండంగా బిడ్డ నేను పుట్ట పెట్టుకున్నా చెరువుగట్టు క్షేత్రాల బిడ్డ నా గుట్ట మీద మీరుండంగా నా ఎముకు నెల్లార్చుకోని బిడ్డ మీరు కొల్లార్లకు వచ్చే వరకు నేను కోగుల్ల పుట్ట పెట్టుకున్నా తెల్లారకల్లా పుట్టగా ఎంచుకున్న బిడ్డ నా భక్తులారా ఎడ్డి మురుకులు ఇంకా ఆనందంగా బిడ్డ నేను వచ్చి బిడ్డ 22 సంవత్సరాలు గడిచిపోయే నా భక్తులారా నా మాయ తెలుసుకోకపోతే ఎడ్డి మురుకులు నా భక్తులారా నడవంత్రాన బిడ్డ ఇంటి దొంగని బిడ్డ ఈశ్వరుడు పట్టలేడురా కొన్ని మాయలు బిడ్డ నాకు ముగ్గులు వచ్చే ఎన్ని మాయలు వచ్చిన బిడ్డ నా భక్తులారా నిండుగా బిడ్డ సంతోషం నాకయింది పొద్దు ఇంతకాలం బలపడ్డ కష్టం బిడ్డ 6 సంధి బిడ్డ అష్ట కష్టాల పడ్డ బిడ్డ నా భక్తులారా ఇంకా 6 సంధి నాకు సంతోషం కాలేదు బిడ్డ మీరు ఏ తీరు వలుచుకుంటే గా తీర ఉన్న బిడ్డ అంటుకు ముంటుకు బిడ్డ నీర్చుకోచుకున్నా మీ ఇంటి ఆడి విలలేక మీ సంద్రం వారాడిన బిడ్డ నాకు నడవంత్రాన కొంత మాయ కలిగి కొన్ని సిక్కులు బిడ్డ నాకు కలిగినట్టు మీకు మాయలు వచ్చే నా భక్తులారా ఇంకా ఈ పాటకల్లా లగ్గాలు వేసి పొలములు ఇచ్చి నా పేరు దక్కించుకుందు నీ పేరు నిలబెడుతున్నా తెలిసిన కానించి బిడ్డ ఎప్పుడు నా భక్తులారా నా భక్తి ఇడవలేదు బిడ్డ జంగమయ్య సేవ మరవలేదు బిడ్డ జగవేల జంగమయ్య శ్రీశైలం కొండల్లా శివలింగ రూపుడు గాకుండా ఇంకా పడి పూజలు పెట్టి బిడ్డ నీ కాళ్ళు ఒలిసిపోగంగా నీ మనసు గాయముగా ఇంకా పుట్టెడు బాధతోని బిడ్డ నా కొండ చేరంగా నా తండ్రి శివయ్యకు నీ బాధ చెందక కాదురా నడవంత్రాన కొంత బస్టోలు తలిగి బిడ్డ కొంత బాధ పెట్టిండ్రు ఎడ్డి భక్తులు ఎన్ని మాయలు వచ్చినా నా గుర్రం ముడ్డది కావచ్చు బిడ్డ నా ఒక్క గుర్రాని గుల్ల శరీరం వల్ల ఇంకా భక్తి గొప్పదిరా తనవరి చేతిలోన బిడ్డ సంతోషంగా నేను కొలువుండ బిడ్డ ఇంకా ఆనందంగా బిడ్డ అనుకున్న ఆనందం ఇస్తా కోరుకున్న సంతోషం ఇస్తా దిగులు పడక బిడ్డ ఇంతకాలం నన్ను మూలకు బిడ్డ నా భక్తుల గుడ్డిదాని ఏ సిరుక పెట్టినవురా ఇంకా ఆనందంగా నా భక్తులు ఆడయ్యల బయలు ఆడుకున్నా నా యొక్క చెల్లెళ్ళ గవి దేవతలు కలుసుకున్నా ఇంకా గవిని దేవతలు ఒప్పించుకున్నా నాకు సంతోషం అయ్యింది ఆనందం అయ్యింది బిడ్డ ఏవంక నేను పెట్ట ఏమొచ్చ పెట్ట నిండు సంతోషం నేను పెడతా బిడ్డ ఇంతాక మించి మీ మనసులో బాధ ఉంటాడు వచ్చు చెల్లి 2 ముక్కలకు నువ్వు
జంగమయ్య నే బిడ్డ నా జంగమయ్య నా తండ్రి జంగమయ్య ఆ రూపంలో వచ్చిండు గాని సంతోషం నువ్వు గమనించలేకపోయినావు కొల్లార్ల సిక్కులున్నాయి అమ్మవారి అర్థంలో లేదు తెలుసుకుంటలేవన నా శివజంగమయ్య 2 ముక్కలు అర్థం ఇచ్చిన నీ కదా అర్థం దొరకలే బిడ్డ నాది వర చేతిలో నా వంజనమైన ఎడ్డికాలు గాని ఎలుకునేడు ఎలకలిండి ఎల్లమ్మనైనా నాది వర చేతిలోన వంచన ఎడ్డిలో గానికి ఎరక చెప్పేదా అని తండ్రి లోకుల్ల మాట కాకుల్ల మూట లోకానికి కరతానని ఏం చెప్పాలి గురుడు 2 వాకలల్లా వ్రతము నాకు సెలవి తండ్రి ఈ ఎడ్డి సల్లమ్మ నా భక్తురాల జగవేల నాయక్క కనక దుర్గమ్మ జవాడ కొండల్ల బిడ్డ నాయక్క దుర్గమ్మ ఉన్న దేవత కోరుకున్న దేవత ఇయాలగాది బిడ్డ నా ఎడ్డి మురుకురాల 9 ఏళ్ల బాల నీ ఉండంగా నాయక్క నిన్ను కోరింది ఎడ్డి సల్లమ్మ నా భక్తురాల ఇంకా కుండను పట్టించింది బిడ్డ దొంగను పట్టించింది బిడ్డ నా భక్తురాల కుండను పట్టి ఎంగ దొంగను పట్టి ఎంగ బిడ్డ ఇది కలికాలం బిడ్డ నేనున్నది ఎంత నిజమో బిడ్డ తెల్లవారేది పొద్దుకి ఎంత నిజమో బిడ్డ పాపిష్టి కలిగ వల్ల నా భక్తురాల 3 అక్షరాల మురికి ఉండగొడుకుండేది గంతే నిజం బిడ్డ ఇంకా కొంత మాయ కట్లచ్చే బిడ్డ నా ఈ సెల్లమ్మ నీకంట వల్ల సిక్కులైన రామ్ ఆ సిక్కుల్లో అడ్డ సంది బిడ్డ సుఖ సమ్మత ఆనందం లేదు బిడ్డ నా భక్తుల తెల్లవార్లు పొద్దుకులు బిడ్డ ఎంత కష్టం చేసుకున్నా రథము దొరకలేదు ఎడ్డి సెల్లమ్మ ఏ రాజ్యం తిరిగినా ఏ అండ పోయినా ఏ అండ బట్టి కొండ బాకినా వ్రతం దొరకలేదు బిడ్డ ఇది భగవంతుడు పెట్టింది కాదు బిడ్డ నా యొక్క దుర్గమ్మ పెట్టింది కాదురా నా భక్తిలో లోటుందా నా ఏం తప్పు చేసినా ఎందుకు అమ్మ పరీక్ష పెడుతుందని నీ బాధ అమ్మ పెడుతున్న పరీక్ష కాదు సెల్లమ్మ నా భక్తురారా ఇంకక్కడ రాజ్యంలో కూడా బిడ్డ ఓ బస్టు ముండ కూడా కొంత తలిగింది బిడ్డ నడవంత్రాన కొంత సిక్కు పెట్టింది బిడ్డ ఇంకా సిక్కుతోని సుఖ సమ్మతి లేదు ఆనందం లేదు బిడ్డ ఒళ్ళు కుదార్థం లేదు మనసుకు ఆనందం లేదు బిడ్డ ఇది శరీరం వల్ల మాయ మబ్బు కాదు నీ మనసులోన సిక్కు లేదు బిడ్డ గాలో కుల్ల మాయతోని కొంత బాధ బిడ్డ ఈ మాయ మబ్బు దాడగొట్టుకుందు ఇంకా ఆనందంగా బిడ్డ కూరాడకుండా చక్కగుంటే బిడ్డ జగవెళ్ళవైనా చక్కగుంటావురా ఇవాళ కూరాడకుండల చెల్లెమ్మ సంతోషంగా నా పుట్టలా ఇలా నేను ఆనందపడ్డా సంతోషమిస్తా మొక్కిన మోక్షమిస్తా బిడ్డ మీ నెత్తి మీద నా భక్తులార నన్ను ఎత్తుకొని సంతోషంగా ఇంతగా బిడ్డ నాకు కళ్యాణం చేసి నన్ను ఆనందపరిచిండ్రు ఎల్లవేల్పు ఆనందం చేస్తా ఇంతగా మించి ఏమని ఉంటాడు గొచ్చ బిడ్డ ఆనందంగా సంతోషంగా బిడ్డ దగ్గరికి వచ్చి కొంత జారిపోయింది బిడ్డ ఇంకా ఉన్నది బిడ్డ ఈ సంవత్సరం వల్ల తప్పకుండా ఇత్తు కాయిదాల కట్ట కలందారి పుల్ల చేత పట్టిస్తా ఇంకా ఆనందం చేస్తా పోసెల్లమ్మ నా భక్తురారా సంతోషంగా నా భక్తురారా నా భక్తురారా నా ఈ సెల్లమ్మ నా భక్తురాల పుట్టింటిది కొంత సిక్కు నీకు మెట్టింటిది కొంత సిక్కు బిడ్డ 2 ఇండ్ల సిక్కు చెల్లమ్మ నీకు నా ఎరకల పుట్టి సంకల పెట్టుకుంటా నాడి బిడ్డ నా సెన్ని మల్లయ్య కళ్యాణం చేసినట్టు బిడ్డ ఇంకా కళ్యాణం చేతూ ఆనందం చేతూ సంతోషం నాది బిడ్డ ఆనందంగా సెలవిచ్చుకుంటా బిడ్డ 16 పండుగల దాకా ఈ బండారు బిడ్డ నాది పుట్టి పెట్టుకోరా సెన్ని మల్లయ్య కూర మీసాల కూర వెళ్ళి మల్లయ్య నా కూర మీసాల కూర వెళ్ళి మల్లయ్య దిగిరార తమ్ముడా 10,000 నీకు ఇంకా మక్క రాజ్యార తమ్ముడా తురుకల ఓడిచ్చి బండారు తెచ్చి ఎక్క ఎల్లెళ్ళ కొడివాలు పోసినవు రామ్ ముందుగా నాకు కొడివాలు పోసినవు తమ్ముడా నీ పెట్టిన బండారు తమ్ముడా నాది భక్తుల పూజ బండారు రేఖ నేను వంచ బండారు కోటి దేవతల దీవనార్థి కావాలి తండ్రి నా సిన్ని మల్లన్న 10,000 తమ్ముడా పొలివర్లు కాసేటి పోతలింగా ఎల్ల వెలుపుగా ఆనందం తల్లి గ్రామాన ఉట్టేడి గ్రామ దేవతల ఏక శరణార్థి తల్లి నిండు దీవనార్థినైన నేనిచ్చ బండారు లోక శంకరుడా ఎల్ల వెలుపు ఆనందనాయన నాకన్న తండ్రి పొరుగురుకు దాటిపోవద్దు నా బండారు బిడ్డ ఈ పొద్దునాది కళ్యాణం అయ్యింది చల్లగా ఆనందనాయన నాన్నకంట ఇంకా 5 నిమ్మల బిడ్డ ఇదే ఎందుకు ఇస్తారనో సారి నా భక్తుల కొసరేసినవరా నన్ను నా ఎడ్డి తమ్ముడా నా భక్తులను 5 నిమ్మలంటే నా భక్తులారా 5 సిరుసుల ఆట నాగమ్మని బిడ్డ 5 నిమ్మలతోని బిడ్డ బండాలు తొలిపోతాయి బిడ్డ అనుకున్న ఆనందం అయితే రామ్ ఇంకా ఆనందం సంతోషం చూపుతా బిడ్డ వచ్చే సిక్కులు తెలగొట్టుకుంటా నా భక్తులారా నా ఈ సెల్లమ్మ నిమ్మలు ఇంటి వాళ్ళకి ఇచ్చిపోతా నా భక్తు దాటిపోతాడ పుల్ల మీద తొందరగా ఇవ్వండి
బొట్టు పెట్టించుకో కన్నా అన్న చిన్న బొట్టు పెట్టు. కన్నా బొట్టు పెట్టించుకో అమ్మతో బొట్టు పెట్టించుకో పని బొట్టు పెట్టించుకో ఏమండి ఇదా చిన్ను వస్తుంది అది కొంచెం తప్పకుండా నెరవేరుస్తా బాధపడ లోపల ఇచ్చిన జీవితంతో బాధపడుతున్నా ఆనందంగా నెరవేరుస్తా బాధపడక బిడ్డ సంతోషం నాది పట్టుకో చేత.